meghalayapost.news. ও, পিন্ধি থাকাও লৈ গৈছে। हम और मानता था, वो मालिक बोल के मालूम होने से। हम खासिया भाषा के। हम, "ओ, माँ नहीं बोला।" जो माना ना, हम बोला, "ओ, मैं, मैं, layap, layap, layap। ओ, मैं, ओ, मैं," सब बोला ना, तो लोग Ka kynhun ki nonglute kiba la tap ïa ka dur khmat ha ka step jong ka sngi Blei ha ka por 2 baje mynstep ki la leit rung da ka bor da kaba pynap da ka pistol bad ki tiar ban lute ïa ka office treikam jong uwei u heh spah uba ju shalan moit kaba don ha Khalaimer ha ka thaiñ Jorabat, Assam. Bad ha kane ka jingleit lute kitei ki nonglute ki la ïoh rong bun ïa ka pisa bad kynthup ruh ki jingdeng ksiar ba rem dor ba la kot da ki lak tyngka. Une u heh spah ba la ngat ha katei ka pod shah lute la tip kyrteng kum u Dipak Hazarika ba shong ba sah ha Khalaimer, Jorabat, Assam. Kumba la ïathuh da u manager bad ki nongap pahara la ong ba kitei ki runar kiba la tap dur khmat bad kiba la pynap da ka pistol ki la rung nyngkong ha ka office treikam ha kaba ki la teh da u tyllai ïa u manager bad ki nongap pahara ha ryngkat ka jingbom jingshoh bad hadien kata ki la leit rung sha ka ïing sah jong u bad ki la kyndang ïa ki almari bad ka jaka buh ïa ki jingdeng ksiar kaba ki la ïoh ban rong tuh ïa ka pisa bad kitei ki jingdeng ksiar. Ha kane ka jingjia ka la pynher mynsiem ruh ïa baroh kiba ha ïing ha sem utei u heh spah bad kitei ki runar hadien ba la dep ban lute ki la phet noh na katei ka jaka. Halor kane ka jingjia ki pulit na Jorabat bad na Sonapur ki la wan poi mardor sha katei ka jaka ban pynlong ïa ka jingtohkit bad la dep ruh ban register case pyrshah ïa kitei ki runar. Kumba long haduh mynta ki pulit kim pat lap ksai bad kim pat ïoh kem satia ïa kitei ki nonglute kiba la leh ïa katei ka kam lute. হাত দুটা বান্ধি থৈ দিছিল চেলটেপ দি, তাৰপিছত পিষ্টল দি মাথাত মানে মাৰি দিছিল। তাৰপিছত বহাই থৈ দিছিল, মানে সুধি আছিল, "পইচা कहाँ है, পইচা कहाँ है?" এনেকৈ সুধি আছিল। এই মানুহবিলাক কেনেকুৱা হয়? হিন্দী ভাষী নে অসমীয়া নে বঙালী ভাষী বেছি? কিবা? এই কিবা মানে মিক্স টাইপ আৰু। মিক্স। হিন্দী কৈ আছিল। হিন্দী কয়। ৰাতি আহিছে, মই শুই আছিলোঁ, এটা ফট দাঙিছে, ফট মেৰকাইছে, মোক বান্ধিছে। তো মই ভাবিছোঁ, এইবিলাক পুলিচৰ মানুহ নেকি, ৰাতিটো মোৰ চকু পাৱাৰ বহুত কম না। কি কৰিম আৰু, এনেকৈ ধৰি বান্ধি মই কৈছোঁ, "ৰ, চোলা এটা পিন্ধিবা দে", মই চোলা পিন্ধা নাছিলোঁ। এনেকুৱা আৰু মানে এহেঁতে সেই তাতে নি কিনে সোমাইছে, তেতিয়াই মই গম পাইছোঁ, এইবিলাক পুলিচ নহয়। আপোনাক বান্ধি থৈছে নেকি? অ, বান্ধিছেতো। তাতে ৰুমতে এটা বহি আছে, একেবাৰে লম্বা, কাটি দিম বুলি কৈ। লৰচৰ নকৰিবি। কি কৰিম? উপায় নাই। আপোনালোকৰ কেইটামান বজাত হৈছিলে ঘটনাটো? এইটো টাইমটোতো মই গম নাপাওঁ, কিন্তু ধৰক যোৱা টাইমটোতো 3টা হেৰি হৈছে না। আহোঁতে মানে কি, মই শুইয়ে আছিলোঁ, মই গমেই নাপাওঁ। আহি যেতিয়া মুখত ধৰিছে, মই পটককৈ চিঞৰি দিলোঁ। চিঞৰি দিয়াত তাৰমানে তেখেতে মোক আঁঠুটো হেৰি কৰিছে, ভৰিত মাৰি, মানে মাৰি পেলাই ভৰিটোতে হেৰি কৰিছে আৰু। তাৰপৰা মুখত হেঁচা মাৰি ধৰিছে। তাৰপৰা এয়া লাগিছে। গোটেই বস্তু খুলি নিছে মোৰ, গলৰ, হাতৰ। চব। আৰু গডৰেজত থকা আপোনাৰ চব, নহ'লে পিষ্টল আছিলে, ল'ৰাটোক মাৰি দিম বুলি কৈছে। পিছত চব খুলি দিওঁ, খুলি পেলাই সিহঁতে লৈ গৈছে। পিছত মোৰ মুখত টেপো মাৰি দিছিল। পিছত টেপটো খুলি দিছোঁ। তাৰপৰা যেনিবা গোটেই বস্তু লৈ গ'ল, পইচা। কিবা মাৰণাস্ত্ৰ লৈ আহিছিল নেকি? আহিছে, আহিছে, বন্দুক লৈ আহিছে। তে হেৰি কেইবাজনো আহিছে, বন্দুক আছে হাতত। তাৰপাছতে ল'ৰা হেৰি কৰিছে, যদি মানে মোক কৈছে যে, "आपको कुछ नहीं करे, माल दो, माल दो" বুলি কৈ আছে। "माल कहाँ है, माल कहाँ है?" তাৰপৰা ল'ৰাক পিষ্টল টোঁৱাই থৈছে। "आप नहीं देगा तो लड़का को मार देगा।" পিছতে নিজে গডৰেজ চব ভাঙি গোটেই বস্তু ভাঙিছে, গোটেই ঘৰৰ হেৰি কৰি দিছে। গহনা বহুত আছিল। পইচা গহনা গোটেই লৈ গৈছে আৰু। কিমানমান গহনা আছিলে? গহনা বহুত আছিলে, চব হেৰি কেঁচা সোণ হেৰি আছিলে, 24 কেৰেটৰ। চব নিছে, খাৰু, বালা, মোৰ নেকলেচ। মানে ফুলিও আছিলে ছয় সাতযোৰমান। আৰু ডিঙিৰো সেই বহুত আছিলে, ছোৱালীকো এই দিছিলোঁ সেইটা ফুলি, আঙুঠি, চব। মানুহজনৰ আঙুঠি, মোৰ আঙুঠি, বহুত গহনা নিছে মুঠতে। গহনা বহুত নিলে, বালা হেৰি চব, খাৰু কেইবাযোৰো আছিল। গহনা গোটেইখিনি নিছে। जब इधर घुसा था, पांच आदमी था। घुसने के बाद ये इसका चाबी मांगा, तो मेरा पास नहीं था। तो चाबी नहीं है बोल के बोल दिया, वो मालिक का पास है बोल के बोल दिया। बाद में फिर वो तोड़ फोड़ करके थोड़ा बहुत पैसा था शायद लेके गया, और पट्टी उट्टी सब बांध दिया था मुंह में। आप लोग को मुख में बंधा है? मुख में बांध दिया था और हाथ भी बांधा था। तो एक ब्लैंकेट था, इसको काट के पूरा बांध दिया था। उसके बाद में बाहर तो कितना आदमी है हमको आइडिया नहीं हुआ, अंदर तो पांच आदमी था, दो पिस्टल भी था उनका छोटा। आपको कहाँ कहाँ मारा? हमको तो खाली इधर मारा था, चाकू। कैसे से मारा है आपको? चाकू, चाकू। चाकू से। जी। ৰাতি ডকাইত আহিছিল। আৰু 10 জন, 11 জনমান দল এটা আহিছিল। আহি ঘৰত ভাঙিল মোৰ, আমাৰ এই বৰডেকা এটা বাহিৰত ইয়াতে বান্ধি ভিতৰত ৰাখিল, মেনেজাৰকো বান্ধি হাত মুখত ব্লেক টেপ লগাই ভিতৰত ৰাখিল। তাৰপিছত আমি আহিছোঁ দুটা 30-35 মানত, আমি দলং পাৰ হোৱাৰ লগে লগে, দোকানত মেনেজাৰক উঠালোঁ, তেতিয়া সিহঁতক ভিতৰত বান্ধি ৰাখিছে। মই গৈ দৰ্জা কিয় নোখোলো? তাৰপিছত এইপিনে ঘৰৰ পৰা মানুহ ওলাই আমাক চবেই এটেক কৰিলে, মাৰিছে পিষ্টল দি, দাও দি। কি কি বস্তু লৈ গৈছে আপোনালোকৰ ঘৰৰ? আমাৰ সোণা লৈ গ'ল, অলপমান পইচা লৈ গ'ল। হয়। কিমান মান টকা লৈ গৈছে? 2 লাখ টকা। আৰু হয়, আপোনালোকৰ কিমান মান অলংকাৰ কি কি লৈ গৈছে? অলংকাৰ চেইন, সোণৰ চেইন লৈ গ'ল তিনিটা, আৰু আঙুঠি চাঙুঠি লৈ গ'ল। নগদ ধনো নিছে? নগদ ধন নিছে। আৰক্ষীক জনাইছে? আৰু আগৰ 20 টকীয়া নোট আছিল, বহুত বছৰ পুৰণা, 20 টকীয়া, 10 টকীয়া, সেইবিলাকো লৈ গ'ল। এইবিলাক নতুন নোটবিলাক মই জমা কৰি ৰাখিছিলোঁ। আৰক্ষীক জনাইছে? হা? আৰক্ষীক জনাইছে জানো? আৰক্ষীক জনাইছোঁ, জনোৱা মানে, সিহঁতে কৈছে আহিব থানাত ৰিপৰ্ট লিখাবৰ কাৰণে। CCTV camera আছে নে নাই আপোনালোকৰ? CCTV camera আছে, এইবিলাক উঠাই লৈ গ'ল মেচিন। কোনে উঠালে? ডকাইতে উঠাই লৈ গ'ল। CCTV camera আছে নে নাই? ডকাইতৰ দলটো কেনেকুৱা মানুহবিলাক, মোক মাৰাকেইটা তাতে, মই আহি যে সোমালোঁ, মোক মাৰাকেইটা ক্ষীণ মিন মানুহ। ক্ষীণ মিন, মোক হাতত, মাস্ক লগাইছে। হাতত কিবা মাৰণাস্ত্ৰ আছিলে নেকি? মাৰণাস্ত্ৰ দাও আছিল, কাৰোবাৰ লগত ৰড আৰু লাঠি চাঠি আছিল আৰু পিষ্টল আছিল, বন্দুকো আছিল। বন্দুকো আছিলে। আপোনালোকক ক'ত ক'ত মাৰিলে? মোক কপালত, পিছপিনে। হয়। আৰু মোৰ লগত যোনজন ল'ৰা আহিছিল, তাক মাৰিল মাথাত পিষ্টলৰ গুলী দি। MeghalayaPost.news.